안녕하세요. 오늘 안내해드릴 곳은 경기도 광주 목현동에 위치한 신축빌라입니다. 이곳은 주변이 숲으로 둘러싸여 있어 맑은 공기와 함께 숲세권 환경을 제대로 누릴 수 있는 주거 환경이 가장 큰 장점입니다. 현재 대출 감정 진행 중으로 분양가는 유선문의 주시면 친절하게 안내해드리겠습니다. 전용 면적 20평, 실사용 면적 약 30평으로 넓은 실내 공간을 확보했으며 3인에서 4인 가구가 실거주하기에 매우 좋은 구조를 갖췄습니다. 차량 5분 거리에 위치한 이배재터널을 이용하면 성남, 분당, 판교, 위례 등 주요 지역으로의 이동이 편리합니다. 또 경강선 광주역, 이마트 등 생활 편의시설을 자차 10분이면 이용할 수 있어 생활 편의성도 잘 갖춰진 입지입니다. 쾌적한 자연환경과 교통, 그리고 2억대 중후반으로 예상되는 합리적인 분양가까지 갖춘 목현동에 위치한 신축빌라 영상으로 마저 안내해 드릴 테니 궁금하신 점은 상단의 번호로 연락 주시면 친절하게 안내해 드리겠습니다. 감사합니다.